구독, 좋아요, 초짜 프로. 네, 반갑습니다 여러분. 젊고 행복한 대생활을 즐기고 있는 초짜 프로 초프로입니다. 이번 영상도 에어컨에 관한 얘기를 좀 해보도록 하겠습니다. 제가 이제까지 찬바람이 잘 안 나오는 경우, 또 냄새가 나는 경우, 대처 방법과 또 효과적으로 관리할 수 있는 방법에 대해서 제가 이때까지 LG전자에서 품질 담당 서비스 개발을 업무를 하면서 쌓였던 노하우를 여러분들께 공유를 했는데요. 제 채널에서 그 영상을 찾아보실 수 있고요. 이번 영상도 에어컨에 대해서 좀 얘기를 해보려고 합니다. 이번 영상은 또 특히 많은 사람들이 좀 위험할 수 있는 상황이 아닐까, 아니면 에어컨이 잠깐 폭발하려고 하는 것 같다, 터지지 않을까, 아니면 안에 있는 모터나 이런 내부 열교환기 안에 있는 뭔지는 모르지만 안에 있는 부품들이 뭔가 손상이 될 것 같다는 느낌을 받는 그런 소리가 날 때가 있는 경우가 있습니다. 특히 요즘에는 에어컨이 소파 옆에 많이 있잖아요. 그래서 여러분들이 소파에 앉아서 TV를 보고 있거나 소파에 앉아서 책을 보고 읽고 있을 때 에어컨을 킬 때와 끌 때 약간 뭐 딱딱딱 한 소리와 뭐 뜩 딱딱 이렇게 정기적으로 한 5분에서 10분 정도 나는 경우가 있을 거예요. 특히 에어컨 더운 방 안에서 이제 집에 들어와서 에어컨을 켰을 때 시원한 바람이 나오면서 딱딱 뭐 이렇게 뜩뜩 빡빡 하면서 뭔가 터짐의 조짐, 고장의 조짐이 보이는 그런 소리가 에어컨을 틀면서 한 10분, 20분 이상 이어지는 경우도 있고요. 그 다음에 방이 다 식은 다음에 이제 시원해져서 에어컨을 끄는 경우가 있잖아요. 에어컨을 다시 끄고 난 뒤에도 또 조금 있다가 보니까 또 딱딱, 뜩뜩, 뭔가 뿌드득, 뭔가 갈리는 소리라든가 이런 소리가 나는 경우가 아마 있을 수도 있을 거예요. 그런 경우가 어떤 경우인지 제가 말씀드리고, 그런 경우에는 어떻게 대처해야 되느냐, 대처 방법이 있느냐, 아니면 그렇게 했을 때 어떻게 뭐 서비스를 불러야 되느냐, 이런 것들에 대해서 여러분들께 좀 설명을 드리도록 하겠습니다. 일단은 그렇게 딱딱딱 하거나 뭐 뜨드득 하는 소리가 나는 경우, 전혀 안에 일단은 뭐 부품 모터나 안에 있는 부품들이 뭐 손상을 받거나 고장이 나는 거나 그렇지는 전혀 않습니다. 단지 에어컨에 보면 겉에도 그렇지만 안에 플라스틱 사출물, 그러니까 플라스틱들로 많이 구성되어 있어요. 그런 플라스틱 구조물들이 갑자기 더웠다가 에어컨을 틀었을 때 찬바람이 나오면 약간 수축되는 경향이 있을 거예요. 그러면은 이렇게 에어컨 구조물들이, 플라스틱들이 수축되면서 이렇게 딱딱 뜨득뜨득 하는 소음이 나는 경우가 있고요. 그 다음에 시원해져 있다가 다시 에어컨을 끄면 다시 또 따뜻해지게 되잖아요. 온도가 약간 올라가게 되잖아요. 그러면서 이제 수축되어 있던 플라스틱들이 팽창되면서 뜩뜩 딱딱딱 이런 소리가 나는 경우가 있어요. 그렇기 때문에 이런 소음이 나는 경우에는 안에 있는 부품들이 손상이 되거나 에어컨이 고장 나거나 전혀 그러진 않습니다. 단지 에어컨 내부에 있는 플라스틱 구조물에서 뭐 팽창되거나 수축되면서 열에 의해서, 온도에 의해서 수축되거나 팽창되면서 그 플라스틱 그 재질의 특성상 딱딱딱 소리가 나는 경우가 있어요. 전혀 에어컨이 뭐 폭발하거나 전혀 그러진 않습니다. 저도 LG전자에서 일을 하면서 뭐 서비스 담당도 해봤었고요. 고객 클레임 업무도 해봤었고, 제가 뭐 수천 건의 상담 전화도 받아봤었고, 그거를 개발에 반영돼 봤었는데요. 어떤 고객들은 그런 딱딱딱 하는 소리가 자꾸 나니까 에어컨 안에 있는 내부 부품이 뭐 폭발하지 않느냐, 터지는 것 같은 그런 위협감을 느낀다라는 그런 클레임도 있긴 있었어요. 그런 경우는 그렇게 느끼는 고객들이 있으면 당연히 고객 클레임이기 때문에 그것도 당연히 LG전자에서는 반영을 해야 됩니다. 지금 충분히 그런 거는 개발을 하면서 받고 가고 있을 거고요. 지금 내부적으로도 저는 잘 모르겠지만, 이제는 퇴사를 했기 때문에 잘 모르겠지만, 그런 소음들, 그런 플라스틱 구조물들을 소음 안 나게끔 많이 연구를 하고 고민을 하고 있을 겁니다. 하지만 기존에 이미 구입했던 에어컨들은 그 열에 의해서, 온도 차이에 의해서 플라스틱들이 팽창하거나 수축하면서 딱딱딱 소음이 나는 경우가 있습니다. 그런 경우에는 전혀 에어컨 고장이 아니기 때문에 뭐 폭발한다거나 그런 걱정은 전혀 하실 필요는 없고요. 단 그런 소음들이 약간 거슬린다, 그런 경우에는 솔직히 말씀드리면 이게 뭐 서비스 기사를 부르고 콜센터 전화한다고 해서 당장에 그 소음을 없앨 수 있는 방법은 마땅치는 않을 거예요. 그래서 저 같은 경우에는 당연히 저희 집도 그 소음이 납니다. 왜냐하면은 동일한 플라스틱을 사용했고 그 플라스틱의 특성상 그런 소음이 날 수밖에 없기 때문입니다. 저희가 에어컨을
뭐 집안의 온도가 올라갔을 때 찬바람을 틀기 때문에 그렇게 팽창하거나 수축하면서 날 수밖에 없는 소음이기 때문에 저는 알고 있기 때문에 이게 날 수밖에 없다는 소음이라는 것을, 그래서 그냥 아무렇지도 않게 저렇게 그냥 소음이 나는구나 하고 쓰는데, 이 에어컨이나 플라스틱 특성에 대해서 잘 모르시는 고객들은 걱정하시는 경우가 있을 거예요. 그래서 제가 말씀드릴 수 있는 거는 소음이 나는 거를 안 나게 할 수 있는 방법을 제가 말씀드릴 수는 없는 것 같아요. 그거는 LG전자가 좀 더 고민을 하고 여러 에어컨 메이커들이 고민을 해야 될 문제고요. 단지 그런 소음이 우려할 만한 제품에 뭐 영향을 준다거나 고장의 요인이 될 수 있지 않느냐, 그렇진 않다는 것은 제가 말씀드릴 수 있을 것 같아요. 그래서 그냥 솔직히 말씀드려서 그냥 그러려니 하고 스트레스 안 받고 사용하시는 게 좋습니다. 그 소음이 난다고 서비스 전화, 지금 뭐 LG도 그렇고 삼성도 그렇고 여러 뭐 에어컨 브랜드들이 지금 한창 콜이 뭐 폭발할 수 있는 지금 시기예요. 6, 7, 8월 달이. 그래서 연결 안 되는 그 서비스에 전화해서 스트레스 받지 마시고, 또 서비스 기사 오는 게 계속 밀려서 빨리 오라 그 스트레스 받지 마시고요. 차라리 그냥 마음을 비워버리세요. 이거는 플라스틱 특성 때문에 소리가 나는 거구나, 에어컨 고장에는 전혀 영향이 없구나 라는 것을 인식만 하시고 그냥 사용하시는 게 저는 속편할 것 같아요. 그렇기 때문에 저는 그렇게 사용하고 있어요. 그래서 제가 이 영상에서 여러분들께 알려드리고자 하는 거는, 그런 끄고 켰을 때 딱딱 하는 소음들이 전혀 제품의 불량과 고장에는 영향을 주지 않는다. 단지 고객님이 느끼기에 약간 좀 꺼리끼고 약간 거슬리는 경우가 있지만, 고객의 특성상 그냥 참고 넘기시는 분도 넘기시는 게 저는 좋을 것 같고요. 정신 건강에 그래도 진짜 불편하다, 난 그래도 이걸 진짜 해결하고 싶다, 그러면은 그런 경우에는 한번 문의를 해보는 것도 메이커사에 또 괜찮지 않을까. 하지만 고장에 에어컨 사용하는데 뭐 불량이거나 폭발하거나 그런 경우는 없다는 것을 좀 여러분들께 제가 이거는 자신 있게 말씀드릴 수 있을 것 같아요. 그러니까 에어컨에 대한 시리즈를 저는 또 뭐 냄새 나는 경우, 시원하게 사용하는 경우, 뭐 고장이 나지 않게 사용하는 경우, 또 잘 관리하는 경우, 이런 것들을 제가 좀 생각나는 대로 또 영상을 찍어서 여러분들께 공유할 테니까 여러분들도 제 채널 많이 찾아와 주시고요. 좀 더 시원하고 좀 더 그 공기질이 좋은 바람을 좀 만끽했으면 저는 보람을 좀 느낄 것 같습니다. 그럼 또 전 다음 에어컨 영상을 또 고민해서 여러분들께 찾아뵙도록 하겠습니다. 감사합니다.